강의 들어와 주셔서 정말 감사합니다. 이렇게 오늘 또 찾아뵙게 됐는데 어떻게 식사는 맛있게 하셨나요? 오늘의 강좌를 바로 소개해드리자면 오카리나 맛, 오카리나 뭔지 아시죠? 오카리나를 함께 해보고자 합니다. 그래서 기존에 강의해주시던 아주 유명한 강사님이죠. 이용혁 강사님 오늘 모셔보고 또 강의 진행하도록 하겠습니다. 오늘 강좌 끝나고 내일 또 여러가지 강좌들이 진행되기 때문에 내일도 많은 시청과 참여 부탁드리겠습니다. 네, 감사합니다. 안녕하세요. 너무너무 보고 싶은 우리 어머님 아버님 어떻게 잘 지내시고 계시는 거죠? 너무너무 보고 싶고 이렇게 어머님들이 저를 보고 있다고 생각을 하니까 마음이 뭉클해지기까지 합니다. 우리 어머니 아버님 이 방송 비대면 강의가 끝나는 10주 후에는 우리 얼굴 보고 손도 잡고 그렇게 수업 진행을 할 수 있으면 좋겠다라는 생각을 가지고 수업을 진행해 보겠습니다. 우리 어머님 아버님 지금 얼굴은 안 보이지만 그동안 제가 어머님 아버님 정말 많이 그리웠거든요. 자, 그리운 마음 담아서 인사 크게 드리고 시작하겠습니다. 어머님 아버님 사랑합니다. 자, 우리 얼굴은 못 뵙지만요 강의 시작과 끝은 항상 이렇게 기분 좋게 우리 크게 인사하고 시작해요. 저에게 저 어머님 아버님 소리가 들리는 것 같거든요. 자, 우리 똑같이 한번 다시 저한테도 인사해 주셔야죠. 어머니 아버님 사랑합니다. 저기 우리 초자어머니 보이세요? 저기 우리 반장 어머님이 제일 보고 싶어요. 우리 재함 선생님, 우리 최경 어머님, 경혜 어머님, 나노기 어머님, 한수 아버님 다 너무너무 그리워서 그죠? 제가 김포복지관 오카리나 연주반 너무 정이 흠뻑 들었던 것 같아요. 정말 많이 그립습니다. 자, 오늘은 어떤 곡을 시작할까 고민을 많이 했어요. 근데 어머님 아버님 너무 많이 쉬셔가지고 어려운 곡 하면 아유 나 못하겠다 이렇게 생각하시면 안 되니까 그죠? 그래서 우리가 한번 했던 곡 숨어오는 바람소리라는 곡을 선곡해 봤습니다. 이 곡은요 악보는 쉬운 것 같아도 표현하기가 좀 깊은 맛이 나야 제대로 표현이 되는 곡이거든요. 그리고 가을이 되면 꼭 이 곡 알려주세요 하시는 분도 많고요. 그 다음에 연주할 때 꼭 숨어오는 바람소리 연주해 주세요 라는 요청이 많이 들어와서 저 어머님 아버님한테 다시 한번 숨어오는 바람소리 한번 수업을 해봐야겠다 라는 생각이 들었습니다. 괜찮으시죠? 자, 저희 책에 있는 악보와 이 화면에 띄워진 악보가 조금 다를 수 있어요, 어머님. 그렇지만 오늘은 책보다는 선명한 그 악보, 아니 화면의 악보를 보시면 좋겠어요. 자, 일단 오카리나 악보를 먼저 보시면요. 오카리나 악보를 먼저 보시면 노푸름자리표를 먼저 보셔야 돼요. 노푸름자리표 뒤에 조표가 나와 있거든요. 그 플랫이나 샵이 있는데 노푸름자리표 뒤에 있으면 이 전곡을 지배를 해요. 근데 보니까 숨어오는 바람소리는 없어요, 조표가. 그러니까 샵이나 플랫은 신경 안 쓰셔도 괜찮아요. 다장조라는 거죠. 근데 이 악보가 보시면 파샵이 나와요. 뒤에 악보를 제가 세 번을 한 걸 받았는데 파샵이 빠진 부분이 나오거든요. 몇 마디냐면 두 번째 페이지 27, 28, 29마디거든요. 27, 28, 29마디에 파샵이 나오거든요. 자, 파샵을 우리가 한번 확인을 하고 수업 들어갈게요. 자, 29마디 두 번째 페이지 있습니다. 자, 파샵. 오카리나가 좋은 이유는 뭔지 아세요? 샵이나 플랫이 쉽다는 거죠. 자, 샵은 어떻게 했죠? 한음 위로 무조건 가라고 그랬죠? 한음. 파에 붙어 있으면 한음이면 어딜까요? 파에 한음이면 그렇죠. 솔이에요, 솔. 자, 솔에서 자, 오른손 2번입니다. 누르면 파샵이죠. 무조건 오카리나에서 샵이 나오면 한음 올라갑니다. 그러면 솔 샵이다. 그럼 어떻게 할까요? 솔에서 한음이면 뭐예요? 그렇죠. 라예요. 라에서 4번. 그죠? 너무너무 쉬워요. 그죠? 자, 근데 아래 미부터는 틀리죠. 아래 도 미는 레 플랫은
앞으로 쭉 넘어가야 돼요. 레샵이면은 미하고 쭉. 레샵이면은 미의 한음이니까 미하고 쭉이에요. 아시겠죠? 자, 그 다음에 여기서 제가 한 가지 또 말씀드리고 싶은데요. 오카리나에서 샵이나 플랫을 연주할 때는 세게 하시면 안 돼요. 소리를 앞으로 투 이렇게 밀으시면 올라가요. 항상 공간을 가지시면서 눈을 크게 뜨시면서 좀 소극적이게, 좀 조심스럽게 위로 보내볼까요? 한번요. 자, 어머니, 자, 파샵 한번 잡아보세요. 자, 저랑 똑같이 잡으셨어요? 솔에서 4번이 파샵이죠? 한번. 자, 위로 올라갑니다. 파샵. 자, 소리를 이렇게 앞으로 내보시면 안 돼요. 그럼 부는 모습도 있고요. 좀 눈을 크게 하시면서 소녀같이 공간 가지시면서 조금 소극적으로. 자, 그렇죠? 숨어오는 바람소리에서는 샵은 파샵밖에 안 나와요. 파샵. 자, 그러면 자, 우리 샵을 확인했고요. 자, 높은 음절표 뒤에 조표는 없었고 몇 번에 몇 박자예요? 4번에 4박자죠. 4번에 4박자면 4분음표가 한마디에 4개가 나와야 된대요. 강약은 어떻게 될까요? 강약, 중강약. 너무 쉽죠? 우리 어머님은 다 아시죠? 하지만 자, 저를 위해서 공부를 합니다. 강약, 중강약이죠. 자, 그런데 이 첫 마디를 보세요. 갈 때. 자, 8마디예요. 처음 마디. 갈 때 밭이 나오죠? 자, 근데 첫 마디가 있잖아요. 4분의 4박자니까 4박자가 나와야 되는데 지금 한 박자밖에 안 나왔어요. 좀 모자라. 3박자가 모자라죠? 모자란 곡은 목가춤마디 흐름이라고 생각하시면 돼요. 자, 목가춤마디는 못 갖췄으니까 모자라니까. 모자란 얘는 힘이 없어요. 그 이음줄로 가서 그 다음 마디 첫음에 강이 가죠. 그 이야기 제가 몇 번 반복했었는데 어머니 기억나시죠? 처자어머니 기억나세요? 목가춤마디의 흐름은 첫 마디는 힘이 없고 그 다음 마디 첫음으로 강이 갑니다. 대신에 이어서 가야 돼요. 왜? 모자라니까 불쌍하잖아요. 조금 이렇게 부드럽게 데려가야죠. 그죠? 자, 그래서 통행은 두두두 이렇게 하시면 되는데 두루두 해도 괜찮아요. 근데 여기서 주의주점도 마디 끝음에다가 두루두 이렇게 하시잖아요. 그러면 대는 중요하지 않은데 대가 제일 중요해져 버려요. 갈대밭. 따라서 한번 해보실래요? 갈대밭 이렇게 나오셔야 돼요. 이렇게 나오셔야 돼요. 그러면 통행으로 표현을 하면은 두두두 이렇게 돼요. 자, 우리는 있잖아요. 지금 여기서 숨어오는 바람 소리를 가수의 느낌대로 하려면 가사가 우리가 표현이 잘 돼야 되는데 우리가 갈대밭이 보이는 언덕 이렇게 해야 되는데 어머니들이 갈대밭 자, 받침 붙이면 갈대밭이 아닙니다. 갈대밭 이렇게 되는 거예요. 받침이 진짜 중요해요. 이게 서정적인 곡일수록 그렇기 때문에 우리가 두두두 자, 한 번만 해볼게요. 같이 할까요? 시작. 두두두 두두두 하시면 안 돼요, 순자어머니. 자, 두두두 하시면 안 돼요. 두두두 자, 따라서 한번 해보세요. 시작. 두두두 그렇죠? 제가 이 프레이즈 이 숨어오는 바람소리 뿐만 아니고요. 모든 곡은 첫 프레이즈가 이 한 곡의 분위기를 담고 있어요. 첫 프레이즈를 잘 표현을 하시면 이 한 곡을 전부 다 잘할 수 있으세요. 근데 첫 프레이즈를 해석을 않고 그냥 어머니 아버님 편하신 대로 부르면 끝까지 이 곡의 분위기하고 상반된 곡을 부를 수도 있어요. 왜? 이 곡은 너무 유명해요. 이 곡은 너무 유명한데 이 곡의 사람들은 다 머릿속에 숨어오는 바람소리는 이런 노래야. 굉장히 서정적이고 마음이 울컥하게 만드는 부드러운 노래야 라고 생각을 하는데 어머니들이 그런 거 생각 안 하시고 갈대밭이 보이는 언덕 이렇게 하시면 듣는 사람들은 굉장히 혼란스러울 거예요. 저 사람이 부는 게 숨어오는 바람소리인가? 저게 뭐지? 하면서 연주할 때 바로 시끄럽게 할 수도 있어요. 그러니까 첫 프레이즈를 우리가 조금 시간이 걸리더라도 통행창을 하시면 부드럽게 이어주는 가수의 느낌을 흉내낼 수 있어요.
그리고 박자가 안 되시는 분들은 뭘 하시냐면요. 개명창을 하세요. 개명창을 하시면서 솔파미 미레 시도 솔라 솔파 파미레. 제가 좀 노래 잘하죠. 어머니 아버님 아시죠? 자, 이렇게 박자 개명창을 하시면 박자가 조금 알게 되고요. 통행창을 하게 되면 제가 연주할 때 수업할 때마다 가장 많이 받는 질문이 뭐냐면요. 선생님, 저는 선생님 같이 곡이 부드럽게 이어지지가 않아요. 저는 뚝뚝 끊겨요. 이런 질문 제일 많이 하시거든요. 근데 그러면 왜 그러냐? 통행창을 하셔야 돼요. 그것을 극복하시려면. 자, 우리 첫 프레이즈 갈 때 마치 보이는 언덕 통행창 한번 해볼게요. 두두두두두두두두. 자, 제가 하고 끊었잖아요. 이게 서정적인 거군요. 으 하고 끊으시면 안 돼요. 그럼 어떻게 되냐면요. 갈 때 마치 보이는 언덕. 이렇게 너무 촌스럽잖아요. 그죠? 그러니까 갈 때 마치 보이는 언덕. 중요합니다. 서정적인 곡을 할 때는 하고 쓰시는 거. 그 다음에 또 두 번째, 내가 여기서 첫 프레이즈에 잔소리가 되게 많죠. 자, 갈 때 갈 때 밭이 안 되게 두루뚜 하시면 안 되고요. 1번 두두두 하시고요. 자, 바치에서 미가 두 번 나왔어요. 미가 두 번 나오는데 하나는 길고 하나는 짧아요. 그럼 어떤 게 중요할까요? 바치. 그렇죠. 우리 한수 아버님은 잘하셔. 미가 기음이 중요하잖아요. 기음이 중요하면 뒤에는 비가 되게 짧게. 그래서 통행창으로 하면 두두두. 그죠? 이렇게 되는 거죠. 아버님, 어머니들 샘여름을 표현한다는 것은요, 연습이 진짜 많이 돼야 되고요, 오버하셔야 돼요. 내가 샘여름을 표현했다 싶은데 상대방은 저 사람이 한 거야? 이렇게 할 수 있어요. 센 박보다 약한 박을 저는 좀 더 약하게 하려고 노력을 해요. 물론 피치가 떨어지지 않는 범위 내에서 그러겠지만요. 자, 한번 미에서 같은 게으름에서 한마디의 첫음에 내 몸이 쏠리는 거. 내 몸. 저는 연주할 때 나도 모르게 고개를 숙이게 되거든요. 중요한 박이라서 그래요. 그 다음에 그 뒷박은 같은 미지만 약해. 너는 조금 조용히 있어? 그러면 약하게 하죠. 갈 때 마치. 자, 통행창 갈 때 밥만 해볼까요? 두두두. 다시 한번 해볼게요. 시작. 두두두두. 자, 이렇게 표현하셨으면요. 자, 보이는 언덕 있잖아요. 8분음표 4개가 쫙 나왔어요. 그러면 어떻게 할까요? 호흡을. 세기를 어떻게 할까요? 1, 2, 3, 4, 5 이렇게 할까요? 촌스러워요. 그러면 3번만 강을 주세요. 1번, 3번 강. 자, 그래서 이 통행창을 제가 한 프레이즈를 한번 해볼 테니까 아버님들 따르시고 들으시고 따라 해보세요. 두루두 해도 괜찮고 두 해도 괜찮은데 시옷 받치면 안 돼요. 두두두두두두두. 자, 다시 한번 두 번 청행창 해볼게요. 시작. 두두두두두두두. 한번 다시요. 지암 선생님 잘 되세요? 청행창 시작. 두두두두두두두. 신정중 어머니 지금 듣고 계신 거죠? 정행창 따라 하신 거죠? 자, 그러면 우리 한번 갈 때 밭이 보이는 언덕을 제가 한번 표현을 해볼게요. 지금은 불지 마시고 한 프레이즈를 들으세요. 자, 다시 한번 할게요. 같이 하시려면 같이 하세요. 시작.
그 다음에 여기 또 한 가지 있어요. 시가 나오잖아요. 낮은 시. 보이는 언. 시죠. 시죠. 근데 이렇게 낮은 음이나 뒤에 높은 음이 나오면 어떻게 하냐면요. 그 앞에서 준비하신다고 으 하세요. 그래서 어떻게 하냐면 보이는 언덕을 두두 두두 이렇게 많이 하세요. 우리 반은 그렇게 안 한다고요? 자, 한번 다시 해볼까요? 이렇게 하셔야 되는데요. 이렇게 하시면 안 이쁘다는 거죠. 틀렸다고는 할 수 없지만 안 이쁘다는 거죠. 자, 다시요. 보이는 언덕. 자, 보이는에서 는에서 읍 발음 없이 꼭 뒤에 낮은 음이 나오거나 뒤에 높은 음이 나오면 꼭 준비하신다고 보이는 언덕 이렇게 하시거든요. 이게 아니고 보이는 언덕이죠. 강력으로 가면 다시 해볼게요. 보이는 언덕 시작. 다시 한번요. 시작. 잘 되세요? 자, 한번요. 갈대밭이 보이는 언덕 제일 중요합니다. 1번 갈대밭을 떨어뜨리면 안 돼요. 갈대밭 이렇게 하시면 안 돼요. 두두 마디 끄듬에 시옷 받침 없게 우발음으로 끝날 수 있도록 조심하시고 한번 같이 할게요. 제가 먼저 어머니들이 3번 시작. 자, 해보세요. 하나 둘 셋. 두두두두두두두두. 두 번 시작. 두두두두두두두두두. 제가 3번 하려고 그랬는데 잘하시네. 자, 그러니까 넘어갈게요. 통나무 집 창가에 노래할 때 이렇게 하잖아요. 오카리나도 이렇게 부르셔야 돼요. 통나무. 통은 중요하지 않아요. 낮자가 중요한데 이어서 가는 게 중요한 거죠. 통나무 두두두. 자, 여기서도 저도 낮자에 라가 통나무 할 때 라는 점 4분음표, 무는 8분음표잖아요. 그러면 그렇죠. 점 4분음표가 중요하잖아요. 통나무. 그죠? 두두두. 두두두 하시면 안 돼요. 다시 한번 해볼게요. 통나무만. 시작. 시작. 잘 되시죠? 톡! 나무 하시면 안 돼요. 두두두 하시고 두두두. 두두두. 집이 중요하잖아요. 그 다음에 집 창가에 김밥 있잖아요. 김밥 하고 이렇게 밀면 안 돼요. 미워요. 사라지듯이 점점 작아지는 느낌으로 하셔야 돼요. 자, 통나무집 창가에 같이 할게요. 2번 시작. 다시요. 통나무집 창가에 시작. 잘 되시죠? 자, 우리 어머님, 우리 간순이 어머니 지금 따라서 하시는 거죠? 지금 이 강의를 누워서 들으시는 분도 계신 것 같아요. 얼른 앉으세요. 자, 누워서 들으시면 안 돼요. 자, 저랑 같이 오카리나 들고 책이 없어도 괜찮습니다. 책이 없어도 화면에 악보가 띄어지니까 우리 악보 보면서 연습해요. 자, 그러면 숨어오는 바람소리에서 이 프레이즈의 이 곡의 느낌을 가장 잘 만들 수 있는 부분, 구마디에서 갈대밭이 보이는 언덕 통나무집 창가에까지 2번 할게요. 자, 준비하시고 하시기 전에 항상 코평수 넓히고 배 블루 아시죠? 입이랑 코랑 같이 그죠? 하나 둘 셋. 칼. 너무 잘하시는 것 같아요. 다시 한번요. 시작.
됐죠? 여기까지는요. 그 다음에요. 길 떠난. 역시 여기서 뭐가 문제가 될까요? 자, 솔에서 도까지 가려면요. 어머니, 아버님들 허리 쫙 펴시면서 호흡 준비하셔야 소리가 나와요. 준비 안 하시면은요. 소리가 얇아지면서 호소력이 없어져요. 그러니까 항상 뒤에 음이 나오면 그 앞에서 앞에 음에서 먼저 준비하셔야 돼요. 뒤에가 높네? 준비해야지. 3도 차 이상은 무조건 호흡 준비. 호흡 준비하는 방법, 저는 허리를 딱 핍니다. 그러면 호흡이 준비가 돼요. 자, 솔에서 도까지. 솔, 라, 시, 도. 4도나 차이 나잖아요. 3도 이상이 넘잖아요. 그러면 딱 허리 펴셔야 돼요. 자, 오카리나에서는요. 자, 도레미. 아래 도레미는 저는 약하게 하려고 생각을 좀 해요. 조금 내가 세게 할 수 있어. 좀 약하게 해야지 호흡하고 생각하고요. 팟솔은 그냥 편하게 해요. 그냥 별 생각 안 하도 않고 해도 팟솔은 잘 맞더라고요. 라부터는 어때요? 아니에요. 라부터는요 호흡 신경 쓰셔야 돼요. 라, 시는 신경 써서 내가 조금 허리도 좀 펴야지. 그렇게 생각을 해야 라시가 음정이 안 떨어지고요. 높은 도부터는 어때요? 높은 도, 레, 미, 파는요 신경 진짜 많이 쓰셔야 돼요. 선풍기로 시작하면 1단계, 2단계, 3단계. 3단계는 높은 도, 레, 미, 파. 무조건 세게 잡아당기면서. 자, 우리 도에서 파까지 한번 가볼까요? 오래간만이니까. 낮은 도에서 파까지. 오카리나는 장난감이 아니니까 항상 음정에 신경 쓰시면서 하셔야 돼요. 자, 어플리케이션 파노 투너기나 여러 가지 투너기 많거든요. 자, 거기서 다운받으셔가지고는 롱턴을 한번 연습해 보세요. 그러면 음정이 맞는지 안 맞는지 그게 확인할 수 있어요. 확인하셔야 돼요. 오카리나는 불면 소리가 나는 쉬운 소리 나는 구조를 가지고 있지만 대신에 피치는 우리가 생각하면서 부르셔야 돼요. 무조건 세게 불어도 안 되고 무조건 약하게 불어도 안 돼요. 도레미, 아래 도레미는 약하게 하시려고 신경을 쓰시고 팟솔은 편하게, 라시는 신경 써야 돼요. 허리 펴. 도는 눈도 크게 뜨고 그죠? 잡아당기면서 하셔야 돼요. 자, 도부터 한번 해볼게요. 같이 할게요. 빨리 오카리나 드세요. 자, 정수기 어머니 오카리나 들고 시작. 쉬시고 도꼬리 만지셨죠? 레에서는 어떻게 했죠? 머리 하시면서 팔꿈치 두 개가 뒤로 가면서 오카리나가 가슴에 밀착이 되도록. 자, 솔부터 다시 할게요. 레 할 때 저 엄지가 이렇게 멀리 갔죠? 미 할 때는 이렇게 막으시면 안 돼요. 소리 나는 부분을 밑에 미 할 때 자 팔꿈치 두 개가 몸쪽에 붙으면서 오카리나는 호리병처럼 세우시라고 그랬죠? 레미파 3번 연습할게요. 자, 어머니들만 레미파 시작. 레미파. 어머니들 옛날에는요 오카리나가 이렇게 잡아당기고 이렇게 돌려서까지 해야 고음이 나는 오카리나가 많았었어요. 하지만 지금은 오카리나가 그냥 이렇게 해도 소리가 잘 나는 오카리나가 많이 있어요. 하지만요 저같이 연주를 많이 하거나 이렇게 조명이 많거나 냉방기, 송풍기가 켜 있잖아요. 그러면 건조해져요. 그리고 무대에 서면 어떻게 되는지 알아요? 침이 말라요. 입이 굉장히 건조해져요. 그냥 어떻게 되고 지금 침 한 방울도 없는 느낌이 있을 때가 있어요. 그러면 소리 나요, 안 나요? 안 나죠. 잡아당기시는 연습을 하셔야 어떤 상황이든지 높은 고음을 긴장 안 하고 내줄 수 있는 것 같아요. 저는 그렇게 생각해요. 그러니까요 우리가 연주한다고 생각하시고 우리 복지관에서도 연주 많이 하시잖아요. 요양원 가서도 하시고. 그러면 무대에 작은 무대고 큰 무대고 긴장되거든요. 잡아당기면서 레미파는 연습하시기로 우리 해요. 자, 그러면 너무 길 떠난 소녀같이 13마디 넘어가는데요.
길떠난에서도 길떠난을 떨어뜨리면 안 돼요. 길떠난. 길은 중요하지 않은데 이어서 떨어가는 게 중요하죠. 오카리나에서는요, 이음 가사가 없으면 텅잉도 없어요. 그래서 투 하시던지 우발음도 안 해도 괜찮아요. 손만 바꿔도 괜찮은 거죠. 자, 솔도 자, 일단 지금 준비하셔야 솔에서 도까지 가뿐하게 올라갑니다. 허리 딱 펴세요. 자, 제가 한번 해볼게요. 어때요? 괜찮아요? 다시 할게요. 자, 두 번 같이. 길떠난 13마디. 악보 찾으셨어요? 길떠난 소녀같이. 다시요. 시작. 같이 합니다. 하나, 둘. 한 번, 두 번, 시작. 그 다음날 넘어갈게요. 하얗게. 또 마찬가지죠. 하얗게를 떨어뜨리면 안 되는데, 떨어뜨리면 어떻게 되는 거야? 핫! 받침 붙이면 핫야게 이렇게 들려요. 하얗게가 되니까 두 발음에서 두 발음이 안 되게. 두두두. 하얗게 합니다. 듣고 하세요. 리듬이 좀 16분음표에서 나오니까요. 자, 지금 볼지 마시고. 자, 16분음표 있으니까 제가 개명창 해드릴게요. 어머니들은 연습을 하세요. 하얗게 하자에 시옷 받침 붙이지 마시고 두두루 두두두두두 하시는 거예요. 자, 시작. 두두루 두두두두두. 핫 약해 하시는 분도 계시네. 안 된다니까요. 핫 약해 하시면 안 되고 받침 빼세요. 시작. 하야 두두두. 시작. 두두두 두두두두두. 잘하셨어요. 그 다음에 키미 나는니까 16분음표 분할됐지만 우리가 하나로 하시면은 가사가 없어지니까 텅잉은 정확히 투두두로 하시죠. 자, 그러면요 우리 이제까지 하셨으니까 박자 리듬을 맞춰서 여기까지 해볼게요. 제가 먼저 한번 해볼게요, 어머니들. 자, 되돌이표까지만. 자, 전주 보세요. 여기 전주 다 그려져 있어요. 자, 솔, 라, 도레, 도라다, 솔, 나다, 솔, 파, 파, 미, 파, 파, 시, 솔, 솔. 준비하세요. 자, 제가 합니다. 같이 하실 분 같이 하세요. 이번 가로 어떠세요? 잘 되시죠? 자, 1번 가로 앞에까지 갔잖아요. 처음 되돌이표 몇 마디냐면요 13마디까지 갔죠. 끝에까지 왔단 말이죠. 하얗게 밤을 새우네. 그 다음에 되돌이표 키미 나는 차 한 잔을 마주보고 하고 있으면 그 사람 목소리인가 숨어. 여기서 1번 가로 앞에서 2번으로 가는 거죠. 숨어 2번 17마디 숨어 우는 바람 소리. 그렇게 하고 계셨던 거죠. 자, 다시 한번 합니다. 이번에 준비. 자, 오카리나 준비하시고. 자, 저는 연주 안 하고 어머니들한테 중요한 키포인트 설명해 드릴게요, 어머니들. 자, 그 다음에 우리가 있잖아요. 이렇게 연주 시작할 때 있잖아요. 친구 믿으면 안 돼요. 연주 시작할 때 몇 박자 쉬고 들어간다는 것도 어머니들 스스로 믿으셔야 돼요.
여기가 지금 전주가 다 나온 부분은 전주를 눈을 따라가면서 개 이름 보시면서 준비하시는 거죠. 언제 들어간지 모르고 가만히 있다가 친구 들어가면 수모 이렇게 들어가시면 안 돼요. 아시죠? 우린 연주바이잖아요. 자, 갑니다. 준비. 같이. 자, 갈대밭. 갈대밭이 두두두두두. 아. 두두루두두두두. 자, 길 떠난 데 떨어지면 안 돼요. 길 떠난 두두두두. 아. 하얗게 밤을 새우네. 되돌이표 그만 들어가세요. 힘이 나는 두두두두. 아, 자, 마주하고 앉으면 아, 그 사람 두두두두. 자, 여기 분할됩니다. 2번 가로 가세요. 숨어 우는 바람소리. 자, 그 다음에 제일 중요한 거. 자, 모든 곡에는 서론 본론이 있어요. 앞에는 자기 이유를 말했어요. 내가 그래서 그랬던 거야. 근데 여기서 또 본론이에요. 그래서 어쩌라고 말하면서 이제 자기 어필하는 거죠. 본론. 자, 그러니까 솔도레미. 자, 여기서도 마찬가지예요. 뒤에 미 앞에 읍발음 붙이지 않게. 솔도레미미. 자, 호흡 준비하시고 시작. 다시요. 자, 호흡 준비하셔야 돼요. 호흡 모자라면 안 돼요. 시작. 원. 솔도레미 파미레도시. 계속. 도미레도시라소. 아. 계속 반복이에요. 읽는다고. 시작. 자, 여기만 한번 다시 할게요. 자, 시작. 잊는다 하고 무슨 이유로 눈물이 날까요? 잊는다는 하자를 가기 위한 그 수단이니까 하자까지 호흡을 쭉 뻗으세요. 시작. 원. 자, 이 부분은 어머니 아버님들 스모어는 바람소리 해도 이 부분을 제대로 하시는 분이 별로 없어요. 이 부분은 따로 10번 이상씩 연습합니다. 아셨죠? 그 다음에 아는 이음줄 연습이죠. 넘어갈게요. 길 잃은 사슴. 여기서 당김음 나오죠. 한마디에 첫 음이 길지 않고 둘째 번이 길잖아요. 그러면 스의 강을 갑니다. 사슴처럼 그리움이 돌. 여기에 삽 붙어요. 솔피솔. 자, 길 잃은 사슴처럼 해볼게요. 길 잃은 사슴처럼입니다. 27마디. 그 다음에요. 쓸쓸한 가을. 가 아래에서는 낮은 도에서 높은 도까지 가잖아요. 8도 조약이에요. 허리 쭉 펴고 연습하셔야 돼요. 준비하셔야 돼요. 다시요. 하셨죠? 숨어오는 바람소리. 마지막으로 시작. 자, 그 다음에 달세뇨까지 왔다가 세뇨 18마디로 갔다가 코다 32마디에서 42마디까지 쉬고 끝에까지 가시는 거예요. 어머니들, 제가 오늘은 첫 시간인데 인사하느라고 시간이 좀 많이 지나갔어요. 다음 시간부터는 더 충실하게 수업할 수 있도록 준비할 거니까요. 자, 마지막으로 처음부터 끝까지 한번 맞춰볼게요. 어머니, 아버님들 사랑합니다. 자, 처음부터 끝까지 맞춰봅니다.
경심 어머님 지금 연주하시고 계시는 거죠? 애영 어머님, 초재 어머님 같이. 통나무. 길떠난 한덩어리. 하얗게 한덩어리. 여드리펴 갑니다. 이번 가로 왔죠? 자, 세뇨. 아. 쉬고. 아. 자, 간주 그대로 따라가세요. 지금 35마디 하고 있어요. 자, 몇 마디로 갈 거냐면 19마디로 갈 거예요. 자, 마지막 마디네요. 둘, 셋, 넷, 으! 쉬고. 자, 코다 뛰세요. 마지막 43마디. 어머니 아버님들 한 시간 동안 수고하셨고요. 제가 어머니 아버님 진짜 그리운 마음 담아서 이 가사의 마음이 제가 어머님 아버님들한테 보내는 마음이랍니다. 자, 40분 동안 수고하셨고요. 다음 시간에도 더 재밌는 곡 가지고 오겠습니다. 어머님 아버님들 같이 인사해요. 사랑합니다. 감사합니다. 네, 끝났어. 이제 끝나고. 네, 어르신들 오늘은 좀 잘 보셨나요? 옆에서 껴 듣고 있는데 귀가 맑아진 기분입니다. 그래도 오랜만에 이제 오카리나 해보셨을 수도 있는데 잘 안 되실 수도 있을 것 같아요. 그래도 앞으로 저희 매주 이 시간에 오카리나 반 또 온라인 강의 진행되니까 항상 참여해 주시면 감사하겠습니다. 그리고 내일도 온라인 강의 계속되니까 매일매일 또 계속 봐주시면 또 감사하겠습니다. 그럼 내일 뵐게요. 수고하셨습니다.